3 ปีผ่านไป อุ๋งอิ๋งเปลี่ยนแปลงอะไรบ้าง พ่อกานต์ชัยยืนยัน สวัสดีครับผม สวัสดีพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่ผู้สู่คนเด้อครับเด้อ มาพบมาพ้อกันกับไทยศรีเกษ Channel ตกค่ำยามเย็น ถือว่าเป็นคลิปที่ 2 ครับ ขอโทษขออภัยหลายๆ อัดคลิปบ่ได้ต่อกันครับ เนื่องว่าซุ่มเสียงเนาะ ฟังเสียง พี่น้องมิตรหมอแคนก็คือสิฮู้ มิตรหมอแคนแฟนหมอลำ ช่วงนี้เป็นไข้เป็นหวัดเป็นไอนี่ละ ซุ่มเสียงก็เลยเป็นแหบๆ แฮงๆ เนื่องจากอาการเจ็บคอ แต่ก็อยากมาพบมาพ้อมิตรหมอแคนแฟนหมอลำ คันสิบ่ลงคลิปเลย มันก็บ่ได้ บ่มีความเคลื่อนไหวเนาะ มิตรหมอแคนแฟนหมอลำก็สิคิดฮอดคิดถึงผู้บางผู้บางคนดอกหว่า มื้อนี้ครับ สาวน้อยเพชรบ้านแพง เล่นอยู่ที่อมตะนคร ตลาดรุ่งอรุณ ทรัพย์รุ่งอรุณ หน้าวัดศรี ว่าซั่น ตลาดหน้าวัดศรี พี่น้องมิตรหมอแคนแฟนหมอลำ อย่าลืมไปให้กำลังแรงเชียร์แรงใจครับ ส่งหลาน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพง กับอีสานบ้านของเฮา มื้อแลงเด้อครับเด้อ ไปกันหลายๆ หันมาว่าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋งที่เปลี่ยนแปลงไป พ่อกานต์ชัยเป็นคนเว้ายืนยัน ว่าอุ๋งอิ๋งเปลี่ยนแปลงไปจริงๆ พ่อกานต์ชัยได้ออกมาเปิดเผยเมื่อบ่โดนบ่นานที่ผ่านมาครับพี่น้อง ว่าหลาน้อยอุ๋งอิ๋งนี่เปลี่ยนแปลงไปอีหลี เปลี่ยนแปลงไปในทางทิศใดครับ ทิศทางใด พ่อกานต์ชัยบอกว่าจั่งซี้ หลาน้อยอุ๋งอิ๋งเปลี่ยนแปลงอีหลี ตลอดระยะเวลานี่ 3 ปีผ่านพ้นไปนี่ กล้าการันตีว่าหลาน้อยอุ๋งอิ๋งเปลี่ยน ผู้อื่นสิรู้สึกจั่งใดก็ตาม แต่ยืนยันหลาน้อยอุ๋งอิ๋งเปลี่ยนอีหลี เปลี่ยนแบบใดครับ หนึ่ง เพิ่นว่างามขึ้น สอง ขาวขึ้น สาม สวยขึ้น นั่นคือคำยืนยันจากพ่อกานต์ชัย พ่อฮักหลาน้อยอุ๋งอิ๋งที่คลุกคลีกับหลาน้อยอุ๋งอิ๋งมาตั้งแต่แรกเริ่มเดิมที นั่นคือความเปลี่ยนแปลง อีกอย่างหนึ่งครับ ที่เพิ่นเว้ามาโดยตลอดเด้ หลายครั้งหลายเทื่อคือกัน หลาน้อยอุ๋งอิ๋งเป็นศิลปินที่ดัง แต่บ่มีเงิน เพิ่นว่า จั่งใดจั่งว่าดังแล้วบ่มีเงิน เป็นซุปตาร์แต่บ่มีเงิน ไปถามได้เพิ่นว่า เพิ่นเคยถามหลายเทื่อแล้ว พี่น้องมิตรหมอแคนแฟนหมอลำก็สิเคยสังเกตตั๊ว พ่อกานต์ชัยถามหลาน้อยอุ๋งอิ๋งยืมเงินแหน่ ขอเงินแหน่ หลาน้อยอุ๋งอิ๋งผู้ใดก็ตาม พ่อกานต์ชัยถามทุกเทื่อก็สิบอกว่าหลาบ่มี หลาบ่มีเงิน เป็นศิลปินหนึ่งเดียวในโลกที่บ่มีเงินครับ ในระดับการเป็นซุปเปอร์สตาร์นี่ แห่งวงการหมอร้องหมอลำ บ่มีเงิน สิ่งที่เปลี่ยนแปลงไปตามที่พ่อกานต์ชัยว่า อีกอย่างหนึ่งก็คือ หลาน้อยอุ๋งอิ๋งนี่ แม่นหยังจั่งว่าบ่มีเงิน เนื่องจากว่าเป็นศิลปินผู้หนึ่งผู้เดียวครับ ในโจกโลกฟ้านี่ละ ในโลกเลยก็ว่าได้ เป็นศิลปินที่บ่พกเงิน อยากได้หยังก็ไปขอแม่ พี่น้องเคยเห็นบ่ ผมว่าหนึ่งเดียวในโลกเนี่ย ศิลปินหลายผู้หลายคน เด็กน้อยรุ่นใหม่ๆ เขามาเนี่ย เขามีกระเป๋าเงินเป็นของเจ้าของ แต่หลาน้อยอุ๋งอิ๋งมีกระเป๋าอยู่ แต่บ่มีเงิน มีแต่ยาดมยาหอม บัตรประชาชนอยู่ในหั้น แต่ว่าเงินนี่บ่มี อยากได้อันนั้น อยากได้อันนี้ แล่นไปขอแม่ บางเทื่อบางทีเห็นบ่ครับพี่น้อง ไปกินก๋วยเตี๋ยวหล้า กินอิ่มแล้วหล้าลืมขอเงินแม่มา ระดับซุปตาร์เด้ครับ เป็นคนจั่งใดล่ะครับ เป็นคนที่ ถ้าเว้าง่ายๆ ก็เป็นคนสมถะ จับเงินก็จับซื่อๆ ผ่านไป เห็นเงินก็บ่ได้ดีอกดีใจอิหยังมากมาย รับแล้ว เขาบอกให้ถ่ายรูปก็ถ่ายแล้วก็ส่งต่อ แล้วก็บ่คิดว่ามันมีหลายมีน้อย เพราะว่ารับเงินแล้วก็มีแต่ส่งให้แม่ ส่งให้ ถ้าอยู่เทิงเวทีก็ส่งให้พี่หมอนอิง แม่นบ่ครับ นั่นล่ะ จั่งว่าหล้าน้อยอุ๋งอิ๋งเป็นศิลปินบ่มีเงิน สิเปลี่ยนแปลงไป จั่งใดจั่งว่าบ่มีเงิน เนื่องจากว่าหล้าน้อยอุ๋งอิ๋ง ถ้าให้พกเงิน แม่น้อยเคยเว้าเนาะ ให้พ่อกานต์ชัยฟัง พ่อกานต์ชัยก็นำมาเว้าต่อ เอาเงินให้หลายบ่ได้ว่าซั่น ให้เท่าใด จ่ายเบิด จ่ายไปไสครับ จ่ายเฮ็ดบุญเฮ็ดทาน จั่งว่าให้หล้าน้อยอุ๋งอิ๋งพกเงินบ่ได้ ให้เขาเบิด ด้วยความเมตตา ด้วยความสงสาร เจ้าของมีบ่มีก็ตาม แต่ให้เขาไว้ก่อน นั่นคือความเป็นอุ๋งอิ๋งครับ จั่งใดหล้าน้อยอุ๋งอิ๋งจั่งมีคนฮัก จั่งมีคนเมตตา ก็เนื่องจากว่าหล้าน้อยอุ๋งอิ๋งนี่เป็นคนให้ เป็นคนที่มีความเมตตาต่อคนอื่น แฟนคลับ เอฟซี ผู้ตกทุกข์ได้ยาก หลายหม่องหลายบ่อนที่ไปประสบพบเจอ แม้แต่สรรพสัตว์ทั้งปวงนี่ เห็นบ่ ไปยามใด ไปงานวัดงานวา ไปเห็นเขาเอานมให้แพะ เอานมให้แพะ เอานมให้แกะ เอานมให้หมู อิหยังซั่น เลี้ยงกระตอกกระต่ายบุนั่น ฟ้าวแล่นไป ไปซื้อเอง ไปจ่ายเงินเอง แล้วก็เวลาเล่นกับพวกสัตว์เลี้ยง ก็สิเล่นด้วยความทะนุถนอม เล่นด้วยความฮักความแพง ด้วยความมีเมตตาของหล้าน้อยอุ๋งอิ๋ง บ่แปลกครับที่แฟนคลับ เอฟซี ฮักหล้าน้อยอุ๋งอิ๋ง ย้อนว่าหล้าน้อยอุ๋งอิ๋งนี่มีเมตตาต่อคนอื่นๆ บ่ได้ฮับอย่างเดียวครับ ทั้งเป็นผู้รับทั้งเป็นผู้ให้ ให้แล้วก็บ่เสียดาย แฟนคลับ เอฟซี ให้ไปก็ถือว่าเป็นการเฮ็ดบุญเฮ็ดทานต่อ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ หล้าน้อยอุ๋งอิ๋งเปลี่ยนแปลงไป พ่อกานต์ชัยยืนยัน ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม